어머, 나갔네. 나갔네. 없네. 아, 나 또 전화했잖아. 나가는 소리 못 들었는데. 낮에 은행 간다고 했는데, 은행 가서 어디 가나? 귤이 이렇게 멍들었니? 은하는 질 떨어지는 방송을 추구하는데 컨셉을 모르나봐. 인간극장 컨셉 유튜브를 해야 해. 얘 여기서 찍은 걸 유튜브에 다 옮기고 있어. 비요? 날씨가 안 좋은데. 날씨가 꾸리꾸리해요. 비 올 것 같아. 우리 간만에 강남이나 볼까? 오시고 있대요, 희망 언니. 무서워요, 좀. 잠도 못 자는데 큰일 났어. 어머, 부산 비 와요, 지금? 여기도 비 오고 있는 것 같아. 어머, 비 오네요? 비 온다. 비가 와요. 뾱뾱이를 붙여놔가지고 창문을 볼 수가 없어. 겨울비처럼 슬픈 노래를 이 순간 부를까 하네. 행복한 순간들. 여순 언니가 비 내리는 감성이 젖었어. 띠기땅이 안녕. 우리 집에 이제 좀 있으면은 코골이 악기가 올 거야. 그래요. 박찬욱 감독 장우명 아니면 말고래요. 아니면 말고래요. 그 말 좋은 것 같아요. 아님 말고 그거는 적반하장 교재들이 쓰는 말인데. 여전히 진심 알아주면 아니면 말고 안 알아주면 아니면 말고. 갖다 보시기 참 좋네요. 근데 맨날 컴백하셨나봐요. 싸게야. 아까 의정부 지났다고 했으니까 30km는 달린 거거든? 포천에서 의정부까지 지금쯤 노원 서울권 진입했을 거야. 서울권 진입해서 12시쯤 넘으면 올 것 같은데. 해보다가 안 되면 말고. 근데 지난 방송 보면은 코고는 소리 크게 안 나와요. 또 온대, 구나. 소문이 불려서 땅 소환하지. 소문이 끝났어. 무지는 잘 땐 안 짖어요. 어우, 무슨 마중까지 나가. 오지 말랬는데 자기가 오는데. 오늘은 알아서 오겠지. 나 여기 정수기 때문에 집에 있어야지. 누나도 저처럼 어떤 일이 생기면 해결하기 전까지 신경 쓰시는 스타일이신가요? 맞아. 더치커피 사랑님 안녕하세요. 신경을 많이 쓰지. 근데 스트레스가 건강에 진짜 안 좋은 것 같아. 소화도 안 되고 밥도 잘 안 넘어가고 그리고 잠도 안 와. 어저께 나 3시간 반 정도 잤나? 신경을 하도 많이 써가지고. 그러다가 잠깐 잤는데 늦잠 잤어. 사실 어제 은하 방송 보면 저랑 비슷한 점이 많아요. 정말. 여신 언니는 보이는 댕 미숙기는 안 보고, 미숙기는 저기 나갔어. 또 면접이 연기됐어요. 주기장님. 빨리 일을 하셔야 될 텐데. 저도 신경 쓰고 싶지 않은데 해결하기 전까지 계속 쓰인다고. 맞아. 겨울비 이렇게 내리는 거 보면 참 살짝 쌀쌀하긴 한데 좋다. 마음이 좀 안정이 되는 것 같아. 난 비 오는 날 이렇게 안정이 돼. 혜라언니 왔다가 오래오래 있을 거야. 설 전에 가니까 상황 봐서 와. 나 내일 모레 또 영하로 떨어져요. 감기 조심, 면역력 조심. 알겠습니다. 알겠어요. 근데 이거를 하니까 정말로 안 춥긴 하다.
모찌 악기가 여기 지금 깜깜하거든? 저기 누워있을 거야 좀 있으면. 저기 누워가지고 이상한 괴음도 내고 막 그래요. 어둡잖아. 저기 어둠 속에 악기가 나타날 거야 이제. 무서워. 악기 무서워요. 선배님 안녕? 눈 좀 어때? 눈 찔렸다는 거는 괜찮아? 누나 모찌야 악기 오면 혼내줘야 돼. 알았지? 모찌 악기 오면은 모찌가 밟아줘. 응? 알았지? 미가 누나 알고 나가신 거 아니에요? 아니 악기를 미가가 불렀어. 나? 둘 다 깼지. 낮에는 자다가 깨 이렇게. 아휴 그러면 하염없이 이런 생각 저런 생각 가지고 그냥 걱정해 그냥. 그렇지. 오고 있어요. 어제 혜나 언니가 문자를 했는데 뭘 했는지 아니? 뜬금없이 문자를 했길래 아침에 6시에 그것도 자야 되는데 자나? 뭐하노? 난 일어났다. 이러고 문자예요. 응? 이 시간이면 나 잘 시간이야. 응? 잘 시간에 자나? 자는 거 알면서 문자는 왜 해? 뭐하노? 뭐하긴 뭐해 잠자고 있지. 근데 자기 아니 일도 안 하는데 일도 하지 않는 사람이 난 일어났다 왜 알려주는 거야 대체? 어쩜 이럴 수가 있을까? 정말 대단해. 닥치게 될 일이라면 어쩔 수 없겠지만 난 잘못한 건 없으니까는 그렇게 뭐가 두렵진 않아. 난 떡볶이 방송 다시 봐도 너무 웃겨. 어떤 떡볶이? 무슨 떡볶이? 떡볶이 방송 미이 나온 거? 미이가 떡볶이 사온 거? 못 집어요. 모찌는 언제나 해맑어. 짠. 찌개장님 안녕하세요. 모찌야 악기 오면은 네가 코 못 고르게 확 밟아줘. 알았지? 모찌가 근데 악기가 코 고니까 저번에도 머리통 밟고 막 그랬어. 눈에 잠이 한가득이에요. 모찌 피곤한가 보다. 아침에 동네 한 바퀴 삥 돌고 왔거든. 지쳤어. 아유 이게 조그만 게 다리도 짧은데 이 큰 동네를 한 바퀴 돌고 오면은 뻗어요. 근데 나가면 발발거리고 잘 뛰어 참. 힐링 했잖아. 그래서 모찌야. 아휴 우리 모찌의 유일한 낙인데 산책. 비 오기 전에 나갔다 왔어요. 발도 씻기고 털도 빗기고 그랬지. 그리고 웬만하면 사람 없을 때 다니는 게 산책하는 게 오히려 낫고. 딴 집에도 여기 와 산책하는 거 왔다 갔다 하거든요 낮에도. 그러면은 지나가는 애들 있으면은 악을 쓰고 짖어 얘가. 어쩜 그렇게 악을 쓰고 짖니 모찌야. 살도 빼고 모찌도 운동도 시키고 힐링도 하고 흙냄새도 좀 맡고 그랬지. 앞머리도 조금 잘랐어 살짝. 너무 귀엽지? 유기장님이 모찌 너무 예뻐한다. 어저께 나 회추 선물 받았잖아요. 그거 입고 나갔다 왔어. 기모 회추 입고. 모찌도 하얗고 엄마도 하얗고. 자, 여 오빠 언제 오나?
이 오빠 주말에 놀러 온대 못지야. 이 오빠 오면은 이 오빠 옆에 꼭 품어져 있어야 돼. 알았지? 유아도 막 여기 매주 오다가 또 안 오니까 심심하다네. 응? 외롭대요. 요즘 사람들이 너무 외로움을 많이 타는 것 같아. 이제 혜라 언니 좀 이따 오면은 여러분들 하이요 라고 하면서 말할 것 같아. 그냥 오면 반갑게 맞이해줘 악기. 아드 파이팅. 어머, 네 여보세요? 잠깐만 나 방송 켰는데. 알았어. 진아 이사 잘했다고. 이사 잘했대요 서산으로. 그때 얻으려고 했던 집 얻었나봐. 방송 키면은 방송 키고서 이야기하기에는 좀 그래가지고 여기서 방송 켰어 하고 얘기해줬어요. 스피커폰 하기 좀 그렇잖아. 아휴 얘도 참 서산에서 미용실을 하는 게 아니고 출근. 이사 갔어. 부천에서 그 꼴나기가 그렇게 돼가지고 일 못해가지고 부천으로 가려다가 서산으로 갔어. 맨날 우리 서산에 젠더타운 짓자. 돈이 없잖아. 로또 되면 지을게. 아니 마음만 같으면은 시골 가서 그냥 그 젠더타운 정말 짓고 싶다. 그래도 서산이라도 가서 열심히 가야지. 진아가 뭐 출근이 12시였는데 11시에 코로나 검사를 받았대. 11시쯤 시간이 좀 남아가지고. 근데 그 검사를 받으면은 24시간을 집에서 자가 격리를 해야 되는데 하루를. 얘는 12시에 출근해야 돼서 모르고 받았대. 근데 그것 때문에 그 검사 받은 것 때문에 활동을 못 한다고 해갖고 그것 때문에 좀 난해한 일이 있었더라고. 몰라서 그런 건데 이해를 좀 해줄 수도 있는 건데 좀 그렇더라고. 그래도 뭐 서산 가서 잘 자리 잡았으니까 이제 잘 자리를 일단 잡아놨으니까 깔면 되겠지. 언제 한번 집들이나 가야겠다. 다들 지인들 건강해야 될 텐데. 다들 힘들어요 요즘 시기에. 주계장님도 그렇고. 아휴 아픈 사람도 왜 이렇게 많아. 진아님도 앞으로 잘 되셨으면 좋겠어요. 우리 여자님도 정말요. 감사합니다. 땡스 언니. 꽃맘이 아까 아프다고 했는데 언니 병원에 있잖아. 간호원 불러갖고 빨리 찜질이라도 뭐 해야 되는 거 아니야? 눈 찔려서 눈을 어저께 심하게 찔렸대요. 조기장님 괜찮아요? 그럼 다행이고. 나 저렇게 요즘에 괜찮다는 사람이 없더라고요 요즘에. 맞나? 아니야. 딴짓 같아. 우찌야. 우찌야. 아까 무서운데. 예. 진짜 우리 집 아니야. 딴 집이잖아. 놀랬어. 뭐지? 우리 집 아니에요.
뭐지 윗집 언니야 윗집 언니. 임마 윗집이냐고 윗집. 응? 윗집 언니잖아 윗집 언니. 놀랬잖아. 왜 엄마 놀래키고 그래. 응? 놀란 거 알지? 희망신아님 안녕. 네, 이번에는 혜라 누나 돈 없이 오시는 거죠? 어머 미스키 언제 왔어? 저 지금 명동이에요. 명동 왔어? 미스키 미가도 없어. 미가한테 얘기 좀 해. 어? 아 지가 불러놓고서는 이렇게 안 오면 어떡해? 무섭게. 미스키 우찌 겁먹었잖아. 응. 아니 은행 간다며. 뭐 명동까지 갔어? 아 뭐 좀 사러 간 거야? 아, 명동에 뭐 살 게 있어? 다 망했다고. 왜 문 안 열었어? 아니야 나 바를 거 내 건 있어. 저번에 서준이가 준 거 있어. 가게 다 임대문이야? 어머 진짜 어떡하니. 응. 모찌야 숨어 모찌 숨어. 아 늘 그래요 진짜. 어머 우리 후크 오빠가 남자분으로 바뀌었네. 나 그리고 중대 발표 있어요. 뭐냐면요. 자, 내가 생각을 해봤는데 이하나님이 전화 통화했었거든요. 레이를 안아도 샀거든. 근데 리뷰를 했는데 안아도 리뷰를 했더라고 레이를. 근데 사지 말라더라. 그냥 연비 아낀다고 기름값 아낀다고 차 타고 다니는 건 좋은데 그냥 언니 웬만하면 고쳐 타지 그냥 이러는 거야. 그래서 걱정인데 라고 말했지. 그래서 정비센터를 알려줬어요. 여기 가서 정비센터에 가서 한번 물어보려고. 탈 수 있는 데까지 차라리 안전한 게 더 중요하잖아. 그래서 그냥 고쳐 탈까. 내가 서비스 센터 거기 가니까 너무 비싸가지고. 그래가지고 차는 꽤 튼튼하니까. 그리고 연비 아끼려면은 오래 타면은 연비 뽑을 것 같아. 일단은 이 푸조가 연비가 너무 좋아. 그래가지고 딴 차보다는 연비로 볼 때는 5만 원이면은 거의 한 내 운전 거리로 한 달은 타. 거의 5만 원 충전하면. 내가 3만 원 셀프 주유소에서는 2만 원 충전하고 조금 셀프 주유소가 아닌 데는 좀 2만 원 하면 좀 창피하잖아. 3만 원 하거든. 그렇게 두 번 내면 한 달 타요. 많이 타는 거 아니니까. 가끔 대전 갈 때나 타지 뭘. 맞아 팔아도 얼마 못 받아. 근데 안전성 때문에 왠지 좀 그렇더라고. 고쳐서 탈 수 있으면. 미니는 12년 됐어 차가. 그런 거 보면은 나도 뭐 차 욕심이 많은 것도 아니잖아. 그냥 고쳐 탈 수 있으면은 고쳐 타는 게 좋지 않을까 싶기도 하고. 그리고 나중에 향후 전기차 나오면 그때나 바꿔야지 뭐. 그때나 그냥 소형으로 좀 바꿀까 싶고. 레이가 좀 튼튼하게 나왔으면 좋겠는데. 그리고 싸지도 않대. 레이 풀옵션 하면은 1800까지도 올라가더라고. 근데 1800이나 주면서 경차를 살 필요는 없지 않을까. 거의 중형 값인데. 그니까. 그래서, 아나가 알려준 이 칼센터 방송도 해도 되고 하니까는 컨텐츠 한번 해봐요. 하고서 알려줬어. 내가 진짜, 이 아나가 재주가 너무 많은 애거든? 진짜. 결혼도 안 하고 뭐 하는 거야. 진짜는 결혼도 안 하고서는 참
너무 웃겨. 맞아. 그래서 생각을 바꿨어요. 고쳐타기로 일단 수리도 좀 하고 수리도 좀 하고 좀 때 빼고 강력 한번 해보려고. 그게 나을 것 같아. 그냥 오래 타기로 마음 먹은 거 고쳐서 오래 탈 수 있으면 이제 이쪽으로 가서 이제 한번 정비를 받아 보려고요. 여기 리뷰 좀 보다 가려고. 한 봄 전에 차 안 쓸만 할 때 가야지. 평소에는 차 써야 되니까 힘들잖아. 한 차 맡기면은 도색하고 앞에 좀 나간 거 있어요. 그거 도색하면 도색하고 하면은 좀 그것만 해도 한 50 비싸게 부르더라고. 근데 나도 아무리 생각해도 이 목숨 걸고 살 수는 없잖아. 내가 진짜 안전운전을 하지만 아나가 이 말을 하더라고. 언니 레이로는 그냥 고속도로 100 달린다고 생각하셔야 돼요 라고 하는데 아나야 나 저기 내 차로도 100을 안 밟는데 라고 하니까 아 언니 그러면은 뭐 레이로 타도 상관은 없겠는데 속도를 즐기는 게 아니면 뭐 상관은 없겠지만 그래도 언니 장거리 많이 가는데 언니가 조심한다고 해도 좀 다른 차들이 위험할 수 있어서 레이가 그래도 좀 안전성으로는 그냥 그 차 고쳐서 타는 게 낫지 않아요? 라고 아나가 이렇게 조언을 해주더라고. 아나가 차에 대해서 많이 아니까 나중에 차 살 때 말해달래. 아나가 저기 카 리뷰하거든요. 근데 아나 걸로 한번 레이 차 바꿨다 보기 한번 해보재. 그래가지고 자기 차 가지고 리뷰하래요. 맞아. 아무리 방어운전 해도 혼자 왔다 갔다 하는 게 아니니까. 그치. 도로 나가보면 위험할 때도 많아요, 진짜. 그래도 이하나가 이렇게 참, 보면은 너무 다정다감해, 얘가. 기동 오빠 안녕. 잘 잤어요? 그러다 보니까는 참, 아는 사람 잘 둔 것 같아. 아, 그리고 얼마 전에 진마 언니한테도 홈쇼핑 그 무슨 모델 알려줘가지고 준마 언니 돈 벌고 했대잖아. 그랬다고 하더라고요. 되게 여러모로 그래도 준마 언니한테도 잘해주고 그래요. 스타카 홍보대사 이하나님, 네 맞아요. 여러모로 이렇게 안아가지고 발이 넓어 보면은 타격성도 좋고 사회 활동도 많이 하다 보니까는 사람들을 이렇게 대하는 그런 게 많이 동생이지만 배워야 돼요 정말. 근데 아나는 결혼 안 할 것 같아 왠지. 결혼 안 하고 그냥 잘 살 것 같아요. 남동생이 여기 산적이라고 있거든요. 와, 남동생 튼튼해 보인다 되게. 잠깐만 우리 악계가 어디쯤 만나면 볼까? 어디쯤 하실까? 이게 도착할 때가 됐는데 성애차는 남자는 있으시려나? 없을 것 같아요. 긴장돼. 악기 언니가 카톡을 안 읽어요. 근데 자기 활동을 많이 하는 여성분들은 되게 자기애가 강한 것 같아 일단. 그래서 자기를 더 아끼는 것 같아. 근데 뭐 능력 있고 하면은 뭐 혼자 살아도 상관없지 뭐. 악기 언니가 카톡을 안 읽어. 택시 잡고 있는 것 같은데. 얼마나 사람들 편해. 자기가 한번 그냥 버스 타고 오면은 나도 편하고 얼마나 좋아. 자긴 돈도 안 들고.
안 그래요? 언제까지 그렇게 돈 줘가면서 그렇게 부를 거야? 원래 서프라이즈 하실 건가 봐요. 학교 언니가 왜 연락이 없지? 오고 있는 거 맞나? 출발했다고는 했는데. 걷다가 쓰러질까봐. 금방 오겠네, 이제. 거의 올 때 됐어. 금방이지, 뭐. 우리, 미스키는 명동에 순댓국 먹으러 갔어요. 명동에, 근데 가게는 문 여나 봐. 아프리카에 요즘 독지가 안 보인다. 일하나? 누나, 한 20일 못 주무시겠네요. 아니야. 언제까지 있을 거냐면은, 이 악기도 설 샌데, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열세, 열네, 열다. 아니야. 이번에는 한 2주? 2주 정도? 저번에 18일은 너무했잖아. 저번 주에 이 보름 넘겼어. 문화 가지고. 보니까 설이 무슨 2월 중순이야. 점심이요? 점심 안 먹는데. 살 빼야 돼. 진짜 근데 미가가 그 미숙기가 어저께 나가 있었잖아요. 저 어제 안 먹었어요. 안 먹었더니 너무 가벼워 좀. 일단 보름은 있을 것 같아. 그럴 것 같습니다. 내가 이번 주 휴방을 할까 말까 했는데 굳이 휴방을 해야 될까? 또 생각이 들어요. 만두 사왔으니까 술이나 해야겠. 무슨 또 술을 먹어요. 기농 오빠 검사 받은 지 얼마 되지도 않았는데. 목요일에 눈이 온다네요. 목요일? 길 미끄럽겠다. 조심해야지 뭐. 이거 원주 왔다 갈 때 할 때도 1시간 110km거든요. 원주까지 110km인데 1시간 반 정도 걸렸다. 이번 주 금요일 마지막 한파아니에요? 이번 주 금요일 마지막 한파예요? 이번만 버티면 되는 거야 이제. 근데 설에는 되게 춥던데, 설날도 6월달에도. 그냥 점심에 오징어튀김 만들어 먹었네요. 식사를 일찍 했네요. 테드베어장님, 오징어튀김은 집에서 만들었어. 손 많이 갈 텐데. 그리고 또 악기 매겨놓고 푹 재워야지 오늘. 악기 오면은 나 바빠. 이 쿠쿠 왔다가 이 미식기하고 이제 바톤 터치 해야 돼. 나가야 돼. 악기 왔는데 악기가 저번에 내 방송 그 여지언니 방송 봤더라고. 그래가지고 거기서는 뭐 먹은 거 다 봐가지고 왜 자기 맛있는 거 안 주냐면서. 가족들 좋아해갖고 맛있게 먹었겠네요, 테디베어장님. 그래도 어때요? 저녁에 너튜브 가기 전에 방송 키는 거랑 지금 이렇게 낮에 한가로이 여유롭게 키는 거랑 지금 시간이 더 좋지 않아요? 근데 밤이 확실히 많이 보긴 많이 본다. 수고로움이 있겠지만 열심히 만들어요. 엄마의 마음이에요. 그렇구나. 나도 집에서 만들어 먹다 보니까는 뭘 이렇게 사 먹기가 싫어, 솔직히.
지금이 좋긴 해요. 전 낮이 좋아요. 아, 싸게도 낮이 좋구나. 낮에는 좀 여유가 있잖아. 밤에는 여전히가 너튜브 가야 되니까는 좀 촉박한 감이 있어. 그치? 지금은 그냥 좀 느긋한 분위기. 이라면 지금 시간은 방송 못 보죠. 그치, 낮 시간이니까. 이 시간에 좀 보긴 그렇고. 나 계단에서 뭔가 소리가 날 때마다 왠지 떨려. 긴장했나봐요. 무서워. 자, 천사 같은 마음으로 추천 한 번씩만 눌러주세요. 코로나 시국이니까 낮이 괜찮아요. 조심해야죠. 난 오늘 뭘 해 먹을지 고민 중인데 뭘 먹여야 될까 싶기도 하고. 그래, 뭐 먹이지? 좀 그렇습니다. 오찌야. 안녕하세요. 괜찮아. 정식이는 저기 주방 쪽에 있고요. 네네네. 충전기하고. 필터만 가면 되는 거예요. 네네네. 아니야, 그렇지 않냐? 놀랬잖아요. 누구? 놀래라. 왜 놀래? 누구야? 왔어. 만났다고? 뭐지? 안녕하세요. 반가워요, 여러분. 저기 가있어. 여러분, 안녕하세요. 얘 왜 이래? 잠깐만. 난리 났다. 난리 났잖아, 못지. 오자마자 옷은 왜 또 널브러져 놓고 뭐야 이게? 헝을 뱉었어요. 뭐야 이거? 알았어. 못지 난리 났어. 못지 마. 얘기 좀 하고 놀아. 학교 왔어. 여러분, 안녕하세요. 자, 못지 좀 안아주고. 난리다, 난리. 반찬해 왔어. 힘들어. 여러분, 아이야. 내일 지우고 왔어. 못지? 엄마 왔어. 힘들어. 희망님, 아이요, 반갑습니다. 그치, 발사계님, 너무 감사합니다.
맞아요. 어제 본 걸 환영합니다. 천사진님아요. 그것만 하면 돼요. 네네. 기본 필터 관리를 잘 하셨네요. 이거 자주 하시나 봐요. 네, 지금 청정기 그거 저 필터 갈고 있어요. 그냥 이거밖에 할 게 없는 거죠. 잘 맞습니다. 너 어디 갔어? 여기 아닙니다. 지금 필터를 많이 해드리고 있으니까요. 그냥 바로 드셔도 될 것 같아요. 저번에 필터 관리 한 번 건너뛰어 갖고 가는데 저번에? 문자도 넘겨봐가지고 못 아, 받았어요. 그래서 보류로 아마 같이 필터를 교체해드렸을 것 같은데, 예, 한번 건너뛰면요, 그 다음에 필터도 같이 추가가 돼서 제공이 되기 다 때문에. 있어가지고 나중에 나와서 네네. 네네네. 잠시만요. 전화를 통해주는 거 같은데. 네. 필터 교체 알림 시간이 네. 세팅만. 센서가 실시간 실내 공기 활동 체크를 시작합니다. 아, 근데 이거는 저희가 폐기물이라 제공해드릴 거예요. 여기다 놔도 청정 다 되는 거. 네, 크게 하죠. 안 좋다라고 하면 가운데다가 그냥 가운데. 두 가지 교체해드렸고요. 1번부터 1번부터 사전하는 것이고요. 그다음 2번부터는 8개월. 여기 관리카드 기재해드렸어요. 일단 담당자가 어떻게 될지 모르겠어요. 저는 부강동하고 그다음 이태원 1동, 2동 담당인데, 여기는 지금 이제 원래 매니저님, 후배님들 퇴사하셔서. 전에도 남자분이었다가 네네. 그 마지막에 가셨다가 네네네. 네, 그래서 일단은 오늘 점검 기준으로 연락처 기재해드렸어요. 문제 있으시면 이 번호로 연락 주시면 돼요. 사진만 찍으면
있지? 있지? 없나? 저기 아저씨 있어서 말하기 힘들어갖고 방 들어왔어요. 반가워요, 여러분. 안녕하세요. 반가울게요, 여러분. 저기 점심 드셨어요? 점심들? 점심 맛있게 먹었어요? 창피해 질렀지. 아니에요. 저기 시끄러울까봐 조용히 해야 되는 줄 알고 그래갖고 왔어요, 일로. 창피해서 온 거 아니지? 창피해서 온 거 아니에요. 나가도 돼요, 그러면? 아니 다 했어. 봐봐요. 제가 창피한가 봐요. 저 놓고서 나갔어, 밖으로. 어머, 테디 배우사님, 안녕하세요. 더워요. 밖에 비 오는데 아까 춥더니 순댓국 먹었더니 많이 더워요. 걸어와서 그런가 봐요. 좀 걸었거든요. 순댓국 먹고 사실까봐 조금 걸었어요. 그러다가 종로까지 걸어갔다가 버스 타러 갔어요. 미안해요. 네, 마스크 벗어야 되는데 제가 완전히 생얼이라 너무 들어왔어. 네, 못 벗겠어. 순댓국 맛있겠어요. 네, 순댓국 되게 맛있는 집 갔어요. 거기 순댓국 하나, 그리고 뼈다귀, 네, 뼈다귀국, 네, 그거 해갖고 하나씩 시켰어. 나눠 먹었어요, 오빠랑. 열로 맛있어. 진짜 맛있더라고요. 저번에 거기 저기 전서진님이랑 같이 갔던 종로에 있는 거기는 약간 좀 냄새나고 조금 찐득찐득한 맛이면 여기는 조금 깔끔한 맛? 맛있었어요. 진짜 맛있었어. 더 먹고 싶었는데 좀 참았어요. 예. 근데 거기는 요번에 간 데는 고기 싸워도 여기 먹을 사람 없어서 안 싸웠어요. 싸우려고 하다가 먹을 사람 없어서 안 싸웠어요. 그리고 돈이 5,000원 밖에 없어갖고 10,000원 들고 나갔는데 5,000원 남아갖고 밥 얻어먹고 사올 돈이 없었어요. 미안했어요. 네, 밥 얻어먹었어요. 그지 아빠가 밥 사줬어요. 돈 없었어. 싸줬어요. 더워라. 너무 더워요. 내일까지 조금 버텨야 돼요. 내일 되면 밥 사 먹을 수 있는데 지금 못 사 먹어요. 누나 명동 가서 뭐 샀어요? 화장품 안 샀어요. 거기 화장품 가게 문 다 닫았어요. 올리브 거기하고 몇 개 빼놓고 문 다 안 열었어요. 문 다 안 열고, 그리고 가게들이 다 임대 내고 옷가게도 많이 문 닫고 거의 문 닫았어요. 네, 늦게 열었는지 모르겠는데 문 다 닫았어요. 상관없어요. 남대문 시장에서 그냥 반스 쪼리 하나 샀어요. 네, 거기도 오뎅 맛있는데 남대문에 있다 그래서 갔는데 너무 일찍 가갖고 안에서 못 먹었어. 그래갖고 순댓국 사 먹었어. 낙지 떡밥 먹을 뻔 했는데 그거 먹었지. 그리고 100년인가 80년대 썩어찌개 집 있어요. 거기 명동에 없어졌어. 먹으러 갔는데 없어졌어. 위스키 외국어 되니까 명동에서 가게 하자. 명동에서 가게 하면 망할 것 같아요. 사람이 없어. 가게들 원래 하던 가게들도 지금 다 나갔어. 그래갖고 거기 가게 차리면 망할 것 같아요. 큰일 날 것 같아요. 사람 평일이고 아침이고 비 왔어. 안 오는 것 같기도 하는데 가게들이 다 문 닫았어. 그냥 문 닫은 걸 떠나서 거기 예전에 영양센터 있었어요. 그쪽 골목 가면 옷 팔고 막 그런 가게 많았어요. 근데 거기 다 임대부터 있어요. 다 나갔어. 장사가 안 돼서 그런지. 가세요, 오빠. 네,
그게 장사가 안 돼서 임대료를 못 냈어 그런지 사람이 없어서 그런지 모르겠는데 엄청 많이 가게들이 비어 있어요. 그래갖고 거기 장사하면 큰일 날 것 같아요. 네. 좀 그렇더라고요. 마음이 좀 보는데 마음이 좀 섭섭했어요. 네, 마음 아팠어요. 갔어요? 오빠? 이게 있어. 악기가 반찬 싸왔대. 반찬을 또 많이 갖고 왔어, 그래. 맛있나 봐봐봐. 어머, 기갈 부리는 것 봐, 악기가. 어머, 이게. 악기 뒤집어져. 아유, 악기가 뭐 반찬을 이렇게 쌓았을까. 이거 언니가 다 해온 거야, 언니가. 악기는 할 줄 몰라. 언니한테 얼마나 또 민폐를 부려서 어떡해. 멸치볶음. 앞만 볼게. 고추에다가 맛나다. 이게 일반 또 가정주부의 맛이잖아 또. 이런 맛 낼 줄 몰라 전이는. 어머 이건 뭐야? 북어포야? 생선포가 있어. 쥐뻐 같아. 맛있다. 미스키 준비 안 해? 어머, 메추리들 장조림. 메추리 장조림이야. 준비 안 해, 미스키? 뭘 집에요? 방송. 방송 제가 하고 싶은 하지 왜 시키는 거예요? 아니, 너 할 거 같아서. 어머, 취나물. 뭐지 이게? 이건 무슨 작곡나물 같은데. 깻잎 아니에요? 깻잎? 맛있다. 깻잎 아니에요? 어머, 너무 맛있어. 불황 같은. 뭐라고요? 이거 너무 맛있어. 냄새가 너무 좋아. 이 뭐예요? 이게 뭐야? 뭐? 나물 같은 거. 몰라 무슨 나. 어머 이거 너무 맛있어. 어머 지포가 맛있어. 오이씨 맛나다. 맛있어 맛있어 맛있다. 아줌마 이만 먹네 응? 아줌마는 이만 먹네잖아 그니까. 이거 두부밖에 먹네 두부 아니라 먹네 여기서 마평가짐 하고 있어봐. 응? 여기서 마평가짐 하고 있어. 또 쌈박을 넣으시는 거예요? 왜 그러시는 거예요 저한테 자꾸 여기 있으라 그러고 정말 맛있어요 진짜 맛있어요 깜짝 놀랐어 밥 도둑이에요 예 뭐라고요? 음식이 걔 너무 달아. 해줘도 난리예요 저 사람 너 말고. 해줘도 난리예요 진짜 니 말고 미가 말이야, 미가. 미가든 누구든 해줘도 난리예요 저 사람 문제 있어요 설탕 너무 많이 있어, 미가는. 음식에 다 달아요. 이게 반찬이지, 이게 조미료 안 쓴 게. 이래야지. 반찬이. 저 옆방에 안 되겠다 진짜 정말 가만 안 되겠어요 진짜 정말로 여기 또 오늘은 악기가 소환돼가지고 천사가 왔어요. 지금 천사같이 이렇게 하고 있는데 제가 또 방정을 하고 오늘 천사 언니가 왔으니까 전 장 보러 가야 되겠고요. 미스키가 언제 할지 모르겠지만 지 끌린 대로 방송한다고 해요. 자, 제라주님 감사합니다. 모치풍 감사합니다.
자, 시청해주셔서 감사합니다. 수고하셨습니다. 타로. 지금 악기 수환하려고 했는데 천사가 와서 악기 도망갔고요. 악기 이따가 저녁에 올 것 같아요. 그리고 이따 저녁에는 오늘 저걸 맛있게 밥을 먹어봐야겠어. 저는 지금 다이어트 해야 돼가지고 밥 못 먹고요. 여기까지 하고 미스키가 너 할지 모르겠네. 알람 울리면은 짠 하고 나가주세요. 뇌물로 소주겐 반찬을 소환 안 나가려고 갖고 온 것 같기도 하고 왠지. 운동회 때문에 똑같네. 뭐, 배 들어갔잖아. 그렇게 방송하는데 갑자기 놀래게 올리지 마. 놀랬잖아 지금. 아 배를 왜 보여줘? 아 속옷은 왜 안 입고 다녀 진짜. 너무 갑자기 배를 보여줘갖고 놀랬어. 여기 거울이 있었으면 나 골로 갔어. 방심할 수가 없어 진짜. 자 이제 여기서 방송하고요. 미스키. 미스키 준비하려면 좀 시간 걸리겠다. 자 이제 저녁에는 자 여자 언니하고 재밌게 노시고요. 오늘 악기와 함께 밥 먹을게요. 자 저녁에 맛있는 거 보러 오세요. 안녕. 뭐 서진이 반찬 좀 싸줘야겠다 진짜. 왜? 응? 서진이가 누구야? 천서진. 진짜? 이 엄마가 해준 것 같은 반찬 제가 안 먹어봤을 거란 말이야. 많이 있으니까 좀 싸줄게. 멋지 인사하자. 왜 도망갔지? 아니 양집사 해고제에서 반찬이 그러니까. 자 안녕. 기다려. 바이. 저녁에 맛있는 거 먹으면 봐요. 땡큐.